เป็นรักครั้งแรกของหญิงสาวที่บ่เคยมีไผสนใจ คนในหมู่บ้านบ่เคยมักไผ อยู่ดีๆ แล้วมีคนหนุ่มกลุ่มออกมา เขาบอกว่ามาทำงานชั่วคราวในหมู่บ้าน บ่สนใจว่างานหยัง เห็นครั้งแรกก็รักก็ชอบ ผ่านไปบ่ถึงเดือนมีความสัมพันธ์กัน แล้วอยู่ดีๆ ผู้ชายคนเนี้ยก็หายต่อมเข้าไปในตัวเมือง แล้วก็บ่ติดต่อกลับมาอีกเลย ฝ่ายสาวเนี่ย ก็มารู้ตัวเองอีกทีว่าท้อง ก็บ่รู้ว่าไผสิมารับผิดชอบ ในสายตาชาวบ้าน สายตาคนอื่น เขามองว่า โอ้ย ไปท้องกับไผอิหยังตอนใด เบิ่งแล้วคือบ่เป็นตาเป็นแบบนี้ เป็นเรื่องแล้วคือจะเป็นตาคนดีอยู่ แต่ก็ต้องสู้อดทนอยู่ เลี้ยงลูกจนเติบใหญ่ โตเป็นหนุ่ม ก็อยู่ด้วยกันสองคน ดูแลเบิ่งแยงกันไป ลูกชายก็บ่ได้เป็นคนที่แบบว่าตั้งใจเรียนหรือเรียนจบสูงอิหยัง พอเขาจบ ม.3 แล้ว ลูกชายก็ไปทำงาน ทำงานไผจ้างก็ไป แม่เองก็เฮ็ดตามหน้าที่เจ้าของที่เคยเฮ็ด สองคนช่วยกันทำมาหากิน แล้วคือว่าลูกชายเนี่ยก็บ่แม่นว่าคนหน้าตาดี สาวๆ ก็สิบ่ค่อยชอบสักเท่าใดดอก บ่ค่อยชอบ บ่ค่อยนั่นเพิ่น แล้ววันหนึ่งเนี่ย ลูกน่ะก็เลยว่า อยากจะไปทำงานที่ตัวเมืองนำแม่ เผื่อว่ามันได้งานดี บ้านเฮาก็ได้เฮ็ดอยู่ดอก หม่องเฮ็ดหม่องบ่ อยากให้ชีวิตเฮามันดีขึ้นกว่านี้ ด้วยความที่แบบว่ารักครอบครัว แม่ก็อนุญาต เพราะว่าแม่ก็บ่ได้อายุแบบว่าถึงขนาดว่าช่วยเหลือตัวเองบ่ได้ ในวัยแค่ 50 กว่าเอง ก็ให้ลูกไป พอลูกเข้าไปทำงานในตัวเมืองจั่งซี้ เพิ่นก็ไปหลายเดือน เพิ่นก็กลับมาเทื่อหนึ่ง ส่งเงินเดือนออก เพิ่นก็ส่งเงินมาให้แม่ โอ้ ดีใจ สถานะครอบครัวดีขึ้นจริงๆ อย่างที่เพิ่นต้องการ อย่างที่เพิ่นคิดไว้ ได้ทำงาน เงินเดือนออกก็ส่งเงินมาให้แม่ได้ใช้ คือว่าแบ่งเบาภาระในบ้านได้หลายคัก ตัวแม่เอง พอลูกได้ทำงานทำการแบบนี้แล้วจั่งซี้ แม่ก็ได้พัก บ่ต้องไปเฮ็ดงาน บ่ต้องไปลำบากกากำอิหยังแล้วจั่งซี้ ได้อยู่บ้าน ได้พักผ่อน ได้ดูแลบ้าน ดูแลเจ้าของจั่งซี้เนาะ พอเก็บเงินได้ก้อนแล้วจั่งซี้ ลูกชายก็เลยว่าอยากสิกลับมาเฮ็ดแบบพวกเกษตรพอเพียงอยู่บ้านเฮา อยากมาเป็นแบบนายตัวเองจั่งซี้ บ่อยากไปอยู่ในตัวเมืองแล้ววุ่นวาย เมื่อย แม่ก็ถามตลอดว่า เอ้า แล้วมีผู้สาวบ่ ไปอยู่จั่งซั้น มีแฟนหรือยัง อิหยังจั่งซี้เนาะ เพราะว่าอายุหลายแล้วเด้ พอสิมีครอบครัวได้แล้ว อิหยังจั่งซี้ ลูกชายว่าบ่สนดอก ไผก็สิบ่ฮักบ่จริงใจท่อแม่ดอก แม่น่ะฮักลูกที่สุด แล้วก็จริงใจกับลูกที่สุดแล้ว ฟังแล้วก็เหมือนกับเอาใจ เหมือนกับคำเอาใจปลอบใจแม่ลักษณะนี้ เพิ่นก็หอบเงินกลับมา เพิ่นก็เอาเงินเดือนเพิ่นน่ะกลับมา แล้วก็เงินส่วนหนึ่งที่ส่งมาให้แม่ เพิ่นก็เก็บไว้ เป็นการเก็บการออมไว้ เพื่ออนาคตของคนสองคน แล้วก็กลับมาอยู่นำกัน คือว่าแม่เนี่ยบ่มีหยังเฮ็ดเนาะ บางครั้งบางทีเนี่ยก็ไปช่วยงาน ไปบ้าง เป็นงานในหมู่บ้าน เป็นงานหยังที่แบบว่า บ่เอิ้นบ่หาก็ไป เป็นคนมักไปช่วยเฮ็ดกับข้าวกับน้ำจั่งซี้ ไปเฮ็ดกับข้าวแซ่บ เวลามีงานมีหยังจั่งซี้ คนก็มา บางทีก็มาบอกว่า ไปเฮ็ดกับข้าวในงานนู่นนี่นั่น หา เป็นการหา บางครั้งก็เป็นการจ้าง แม่ก็ไป เพิ่นชอบ พอกลับจากงานจั่งซี้ ก็มีการดื่มกันหยังกันมาแล้ว ดื่มเมา มีวันหนึ่ง เป็นงานแต่งของเพื่อน ไปช่วย แบบว่าไปช่วย เต็มใจช่วย เพื่อนก็ให้เป็นการจ้างเฮ็ดกับข้าวจั่งซี้นะ ไปเป็นมื้อแบบว่า เป็นแบบว่าส่วนสำคัญเลยในงานอะ เพราะเพิ่นเฮ็ดกับข้าวแซ่บ ลูกชายกลับมาอยู่บ้านแล้วก็เป็นคนดูแลบ้าน นำฮั้วนำสวน เป็นคนที่ขยันเด้ ปลูกผัก ปลูกทุกอย่างที่กินน่ะ เป็นชีวิตที่พอเพียง แล้วพอแม่ไปช่วยงานเนี่ย กลับมาค่ำแล้ว บาดนี้ก็มีเพื่อนน่ะมาส่ง เพื่อนของแม่เนี่ยมาส่ง พอมาส่งฮอดเฮือนแล้วจั่งซี้ แม่ลูกก็ ออกไปเอา ลูกก็ออกไปเอาแม่เขามา โอ้ย เมาสภาพ เดินสะเปะสะปะ ร้องเพลง บางครั้งก็ร้องเพลง บางครั้งก็คือแบบว่า เพิ่นม่วนของเพิ่นนั่นน่ะ พึมพำเพลงไปเรื่อย ลูกชายก็เอาเขาไปนอนในห้อง ผู้มาส่งก็กลับไป ก็เห็นนอนแบบบ่อยู่นิ่งๆ พลิกตัวไปมาเหมือนกับเพิ่นสิแบบ ร่างกายมันดื่มเยอะ มันร้อน มันแบบว่าร่างกายมันแบบว่าบ่เป็นอันอยู่ เห็นถอดเสื้อวีดเสื้อไปทีละชิ้น ด้วยความที่ว่าจั่งใดมันบ่แบบว่าบ่เป็นตาอยู่ในร่างกาย ลูกก็เลยว่า เออ เดี๋ยวไปเช็ดโตให้ ย้านแม่เป็นอิหยังไป ไปเช็ดโตให้ แม่เนี่ยก็คือร้องเพลงไปนำ บางทีก็ถอดเสื้อออกทีละชิ้น มันร้อน ว่ามันร้อน มันร้อนก็เปิดพัดลมให้ ลูกก็เปิดพัดลมให้ คือว่าคนอยู่นำกันเนาะ ก็ถอดเสื้อออกบ้าง ถอดกางเกงบ้าง คือแบบว่าบ่รู้จักแบบว่าจั่งใดอะ สติตัวเองบ่อยู่นำเนื้อนำตัวเลยจั่งซี้ ลูกน่ะก็เห็นสัดส่วน เห็นในสิ่งที่บ่ควรเห็นในผู้เป็นแม่จั่งซี้นะ แล้วเขาก็โตเป็นหนุ่ม เขามีความรู้สึกเด้ เขามีความรู้สึก เขามีความแบบว่าจั่งใดล่ะ พอเห็นเนาะ แล้วอีกอย่างหนึ่งคือว่าบ่เคยเห็นแบบนี้กับผู้หญิงคนใด บ่เคยเห็นสัดส่วน บ่เคยเห็นสัดส่วนผู้หญิงคนใดที่ชัดเจนแบบนี้จั่งซี้นะ ผู้เป็นแม่นี่ก็คือมีผัวก็บ่แม่นว่าผัว แค่จีบกันแล้วก็พลาดพลั้ง มีความสัมพันธ์แล้วก็ได้ลูกคนนี้มา ร่างกายนี่ก็ยังฟิตเปรี๊ยะ ยังสวย ถ้าเกิดบ่มีคำว่าแม่นี่ สิเป็นผู้หญิงที่สวยที่สุดในชีวิตที่ลูกเคยเจอมา ความคิดไปต่างๆ นานาแล้วลูกอยู่บ่ได้ แต่ว่าลูกก็ยังฝืนเช็ดโตให้ พอบอกว่าร้อน หายใจบ่ออก เปิดพัดลม เปิดพัดลม ร้อน นอนขว้างนอนเคนอนแบบบ่นิ่ง เอาแต่สินอน ลูกก็พยายามคุม ย้านตกเตียงแหน่ก็พะนั้น ตกที่นอนน่ะ จนกว่าสิแบบว่า จนกว่าสิสงบได้พู้นล่ะ ลูกก็อยู่เช็ดโตเช็ดหยัง คือมือสัมผัสเนาะ มือสัมผัสร่างกายของคนจั่งซี้นะ ของคนที่อยู่ด้วยกันจั่งซี้ เช็ดโตเช็ดไปเรื่อยๆ ก็ลูบไปเรื่อยๆ ความคิดมันก็แบบว่า สติสตังค์เริ่มแตก สติสตังค์แบบตะบะแตกแหละ ผู้เป็นลูกเนี่ย เห็นส่วนสัด เห็นรูปร่าง เห็นแบบว่าท่าทีแม่เนี่ย แบบว่าจั่งใดอะ สติ บ่มีสติใดๆ เสื้อผ้านี่จักแม่นไปไส ตัวชิ้นใดเป็นชิ้นใด เอาถอดถิ่มเบิด ลูกก็พยายามเอาผ้ามาคลุมไว้ให้ มาปิดให้ ก็บ่อยู่คือเก่า ก็สะบัดถิ่ม บาดนี้ คือ พอแม่นี่สยบลงได้ แบบว่าเมื่อยแล้ว ลูกเช็ดโตให้อิหยังก็น่าจะสบายตัวขึ้น คือเว้าง่ายๆ ก็สิส่างแล้วจั่งซี้นะ เพลีย เหนื่อยเพลียก็หลับ หลับแบบหลับลึกหลับสนิทเลย คือว่าภาพในหัวเนี่ย มันก็ยังอยู่ คนที่ยังบ่ทันหลับ คนที่เห็น คนที่ปกติเนี่ย บ่ได้เมาเนี่ย ภาพมันก็ยังในหัว ก็จะลอยไปมาอยู่ คือแบบว่าตะบะแตก คุมเจ้าของบ่ได้ ผู้เป็นลูก เป็นครั้งแรกที่เห็นแบบว่าเรือนร่างผู้หญิงอย่างชัดเจน แล้วแบบว่าแม่นี่ก็ยังสวยงาม ยังงามยังสวย บ่ได้ว่าสิเฒ่าตูบโซบ เป็นคนที่ยังหน้าตาดี หุ่นดีพร้อม ร่างกายยังบ่พัง แล้วลูกชายก็แบบว่า เอาวะ คันปิดไฟไปนี่ ตัดคำว่าแม่ในหัวออกไปนี่ ก็คือผู้หญิงคนหนึ่งอะ อ้าว พอคนเฮา พอมัน คือแบบว่า จั่งใด ตัณหามันบดบังจิตใจเนาะ ความรู้สึกต้องการอยากจะระบายเนี่ย มันลืมไปได้เด้ ทีนี้ปิดไฟ แล้วก็เริ่มสัมผัส เริ่มเฮ็ดตามจินตนาการเจ้าของ ผู้เป็นลูกเฮ็ดตามจินตนาการเจ้าของไปเรื่อยๆ จนสำเร็จเสร็จสิ้น มีความสุข ส่วนแม่เองก็ดูเหมือนหลับ แต่ก็คือจั่งบ่หลับ บางครั้งบางทีก็มี คือจั่งกับว่าโต้ตอบกลับมาอยู่ คือหมายถึงว่าก็บ่ได้นอนแน่นิ่ง พอเสร็จจากตรงนั้น ลูกชายก็ออกจากห้องไป ไปนอนห้องเจ้าของ ทุกอย่างก็ผ่านไปถึงตอนเช้า ก็เห็นว่าแม่นี่ลุกแต่เช้าๆ ลูกชายยังบ่ทันตื่นด้วยซ้ำ ลุกขึ้นมา ลูกชายตื่นพอได้กินอาหาร แม่ก็ลุกขึ้นมาเฮ็ดกับข้าวคือจั่งกับทุกวันนั่นแหละ หอมกินอาหารแล้วก็ตื่น ลุกขึ้นมาก็เห็นว่าแม่อยู่ในครัว เฮ็ดกับข้าวอยู่ ก็บ่กล้าเดินสิเข้าไปทักไปถาม แต่ก็ออกมานั่งรอกินข้าวคือจั่งกับทุกวันนั่นแหละ ยังบ่ทันได้เข้าไปสวน แม่รอกินข้าวก่อน แม่เฮ็ดกับข้าวอยู่จั่งซี้นะ พอเสร็จแล้วแม่ก็เอิ้นหาลูกว่า เออ มากินข้าวเด้อลูก แม่เฮ็ดกับข้าวเสร็จแล้วนี่ เป็นเมนูโปรดเด้ ลูกชายก็เดินไป ไปนั่งกินข้าวนำกัน ระหว่างกินข้าวลูกก็พยายามหลบหน้าหลบตา แต่ก็เบิ่งท่าทีแม่คือจั่งบ่มีเรื่องราวอิหยังเกิดขึ้น คือจั่งบ่มีท่าทีหยังแปลกไป ก็ดูเหมือนปกติ พูดคุยกันปกติ เรื่องทั่วไป ว่า เออ เช้าเนี่ยจะเข้าสวนไปเฮ็ดหยังแหน่ล่ะลูก มีหยังเฮ็ดหลายบ่ พอดีว่าแม่รู้สึกเพลียๆ น่ะ ว่าจะบ่เข้าไปในสวนนำเด้ แม่ก็เว้าไปเรื่อยเปื่อย ลูกก็บ่มีหยังดอก บ่มีหยังมากมาย เดี๋ยวลูกไปรดน้ำผักแหน่เล็กน้อย เพราะว่าบ่มีหยังเฮ็ดแล้ว ก็เว้าไป ลูกก็พยายามทำตัวให้ปกติ เพราะว่าเห็นท่าทีของแม่บ่มีหยังแปลก คือจั่งกับเช่นกับทุกวันปกติดี ลูกชายก็กินข้าวเสร็จ เข้าสวนไปหดน้ำหดหยังตามหน้าที่เจ้าของดูแลไป แม่ก็นอนพักผ่อนต่อ เวลาผ่านไปหลายวัน บ่เห็นแม่เนี่ยมีท่าทีที่แปลก แล้วก็เว้าถึงเรื่องใดเลย ลูกชายก็เงียบไป แล้วเป็นปกติของแม่คือแม่ก็จะดื่มมา ถ้าวันไหนที่แม่เนี่ยดื่มบ่มากจั่งซี้ คือว่าสติสตังค์ยังครบ ยังพอฮู้เรื่องฮู้ราวเนี่ย ลูกก็บ่เข้าใกล้ ก็เฉยๆ แต่ครั้งไหนที่แม่เนี่ยดื่มเยอะเนี่ย ลูกก็จะลักลอยตลอด ลักลอยแล้วมีความสุข ก็ดูเหมือนว่าแม่ก็มีความสุขดี แล้วมีครั้งหนึ่ง เห็นแม่นี่พึมพำแบบอารมณ์ดีอะ มีความสุข ลูกชายก็เลยถามว่า เป็นหยังคืออารมณ์ดีแท้มื้อนี้ แม่ก็ยิ้มๆ ว่า โอ้ย เมื่อคืนเนี่ยแม่ฝันถึงพ่อเด้ รู้สึกว่าฝันคือจั่งว่าพ่อนี่มาหา นั่นล่ะ ก็เลยอารมณ์ดี ก็เลยดีใจจั่งซี้นะ คือลูกชายก็ถามว่า พ่อมาหาในฝันก็เป็นหยังคือสิอารมณ์ดีแฮงแท้แม่ แปลกเด้เจ้านี่ ลูกชายก็เว้าหยอกไป แม่ก็ยิ้มๆ ว่า เออ มันเรื่องของผู้ใหญ่นะ อย่าถาม เป็นเด็ก เป็นเด็ก บ่เคยมีครอบครัว สิถามเฮ็ดหยัง คือเป็นกลางคืนน่ะ เป็นคืนที่แม่ดื่มมาหนัก เหมือนกับครั้งก่อนๆ แล้วลูกก็เลยแบบ นั่นล่ะ หนักทุกที ก็ถืกจับลอย ก็เลยคิดไปว่า สงสัยว่าแม่เนี่ย สิฝันว่าได้อยู่กับพ่อ แล้วมีความสุข แบบว่าในความฝัน ซึ่งสิบ่รู้โตว่าเป็นลูกชายจอบลอย แต่ก็บ่เว้าถึงเรื่องหยังนี้ให้แม่ได้ฟังหรอก บ่ฮู้ก็บ่เป็นหยัง ก็อยู่จั่งซี้ คือชีวิตในแต่ละวันที่อยู่ไป ถ้าวันไหนที่แม่เมามาหนักๆ ก็จะเกิดเหตุการณ์แบบนี้ขึ้น แต่ถ้าเกิดว่าบ่ดื่มมาก ยังสติดีอยู่ กลับมาบ้านเองมาเองได้นี่ ก็คือว่าก็บ่มีหยังเกิดขึ้น แม่เองก็บ่เคยรู้ ลูกชายก็สังเกตมันผิดปกติตรงที่ มีอย่างเดียวที่ผิดปกติสำหรับแม่นี่ สิดื่มมากขึ้น เมาแบบขาดสติบ่อยมาก หลังๆ แล้วเวลายามเช้าเนี่ย พอตื่นเช้ามาเนี่ย ส่างเมา ก็เบิ่งเพิ่นมีความสุขหลาย เพิ่นอารมณ์ดี พึมพำเพลง เฮ็ดหยังก็คล่องแคล่ว บ่เงอะๆ งะๆ ลูกชายก็เห็นอยู่ ก็สังเกตว่า แต่ว่าสิ่งที่แปลกสำหรับแม่นี่คือ จะเป็นคนที่ชอบดื่ม และดื่มหนัก บ่อย ส่วนลูกชายก็เลยได้ว่าได้โอกาส ได้มีความสุขในช่วงเวลานั้นๆ เรื่องราวความสัมพันธ์อันลึกซึ้งที่ฝ่ายหนึ่งบ่รู้ อีกฝ่ายหนึ่งกลับเข้าใจได้ดีเนี่ย ได้จบลงแล้วนะคะ ดูว่าเรื่องราวต่อไปผู้สิมีหยังมาเล่าให้ฟังอีก เจอกันคลิปหน้านะคะ ขอบคุณทุกการรับชม ไปแล้วนะคะ สวัสดีค่ะ